제34회 골든디스크 어워즈 베스트 솔로 아티스트 시상에는 연극, 드라마, 그리고 예능까지 끊임없는 영역 확장을 하고 있는 배우 김선호님이 수고해 주시겠습니다. 네, 안녕하세요. 김선호입니다. 골든디스크 어워즈라는 이 큰 시상식 무대에서 K-POP을 이끄는 우리 아티스트분들과 그리고 K-POP을 사랑하는 우리 음악 팬 여러분들과 함께하게 되어 진심으로 영광입니다. 제가 시상할 부분은 베스트 솔로 아티스트인데요. 이렇게 큰 무대를 혼자서 음악과 퍼포먼스만으로 꽉 채운다는 건 정말 힘든 일일 텐데요. 여러분의 함성과 응원이 있다면 불가능할 일만도 아닐 것 같습니다. K-POP을 지켜온 우리 음악 팬 여러분, 이번에 수상할 아티스트를 위해 큰 소리로 축하해 주실 수 있으시죠? 자, 그럼 베스트 솔로 아티스트 발표하겠습니다. 제34회 골든디스크 어워즈 베스트 솔로 아티스트 화사 축하드립니다. 데뷔 후 첫 솔로곡을 발표한 화사는 인상적인 퍼포먼스와 유니크한 음색으로 자신만의 음악적 색깔을 선보이고 있습니다. 네, 안녕하세요. 마마무 화사입니다. 베스트 솔로 아티스트라는 아주 제게 참 이런 상을 받을 줄은 몰랐는데 너무나도 감사드리고요. 멍청이라는 곡을 한 해 동안 너무 많은 사랑을 받아서 정말 한 해를 과분하게 보냈어요. 그리고 멍청이를 만들어주신 우상 오빠 그리고 김도훈 대표님께 이 영광을 꼭 전해드리고 싶고요. 마마무 멤버들 너무너무 사랑하고 RBW19분들 너무 한 해 동안 고생 많으셨고 우리 가족들 너무나도 사랑합니다. 그리고 우리 무무들 너무너무 사랑합니다. 감사합니다.